হে আপনার বুঝছইন নি, ওলা ইয়ো করছে, মুড়া লইছে। রাত্রি থেকেই সে চালায় আসছিল গাড়িটা, সকালে হয়তো ঘুমাইছিল, না হয়তো ফুলো, ফুলো। ও তো জাম গাড়ি ওটা করছে। অলরেডি চারজন, আবার হাসপাতালে নেওয়ার পরে আরো চারজন। কি ওবা তাই গাড়িটা আর ও ট্রাক যার ওবায়। যাওয়ার পথে মনে করউক্কা দুইটা, হে ওবায় আরেকটা গাড়ি দেখিয়া ওটা করছে। আর হে ওলা করছে, করতেও বাড়ি খাইয়া আপনার। করেদি বাড়ি মারছে, আগেদি নায়, করেদি। হে আপনার বুঝছইন নি, ওলা ইয়ো করছে, মুড়া লইছে। ও পিকআপর ড্রাইভার। ও সময়। ফুলো, ফুলো। ও তো জাম গাড়ি ওটা করছে। আর আইতে আপনার 6টার একটু আক্কানো। না, না, আমরা অন্য, আমি যাওয়ার ভিতরে খামো। আমার হাতো দৌকা আইতো। বাদে অন্য আমার ও এলাকার ভাই, মা, বইন এরা সাথ দিয়া তুলিয়া দিছে। কোম্পানির গাড়ি আইয়া ব্রেক দিছে, এগু তো মাইরা আইছে। বাদে বিস্কুটের একটা কোম্পানির গাড়ি আইয়া আগে সামনেও বইন তো গিয়ে ব্রেক মারছে। আর নাইলে গাড়ি কিন্তু সুজা আবার ও দোকানো গিয়ে যায়। কিন্তু গাড়িটা অ্যাক্সিডেন্ট হচ্ছে ও সামনে। যেমন আমরা দূরতাই দেখছি যে গাড়িটা যেমন লাগছে, তো দেখছি আমরা যে মানুষটা, সব মানুষ পড়ে গেছে লামা। তো আমরা দৌড়ে গেছি, গিয়া দেখছি যে তোমার ও মানুষ কেউ জিতে আছে, কেউ মরা। তো আমরা মেইন রোডে আমরা সাইডে লাগাই দিয়েছি। তো এর বাদে আমরা আর মানুষ ডাকাত গেছি কি, এর বাদে পুলিশ আইছে, আর এর বাদে আমরা ও যে আরো মানুষ আইছে। আও বাদে আমি আমার অন্য কাজে গেছি। কটার দিকে? 6টার দিকে। থেকে একটা পিকআপ ভ্যান শ্রমিক নিয়ে যাচ্ছিল সুনামগঞ্জের দিকে, আর খাগড়াছড়ি থেকে একটা ট্রাক সিলেটে যাচ্ছিল কাঁঠাল বোঝাই। তো এটা ওই প্রথম ওই তেলিয়াহাওর নামক স্থানে, ওই দক্ষিণ সুনামগঞ্জের এই জায়গার মধ্যে, হ্যাঁ, দক্ষিণ সুরমা, মুখোমুখি সংঘর্ষ হয়। সংঘর্ষতে প্রায় এই অলরেডি চারজন, আবার হাসপাতালে নেওয়ার পরে আরো চারজন মারা যায়, জানতে পারলাম আর কি। তো এইটা আসলে এই জায়গার মধ্যে ড্রাইভার মনে হয় ঘুমাচ্ছিল, ড্রাইভার মনে হয় ঘুমাচ্ছিল। এই যেহেতু অনেক রাত্র পর্যন্ত, রাত্রি থেকেই সে চালায় আসছিল গাড়িটা, সকালে হয়তো ঘুমাইছিল, না হয়তো এই জায়গার মধ্যে এমন সরল একটা রাস্তার মধ্যে এই ধরনের ঘটনা ঘটার কথা না আর কি।